요즘 독감에 감기에 난리잖아요. 이거 먹고 하루 만에 독감 날려보세요. 건새우, 육수용 멸치, 다시마로 육수 내고 묵은지를 썰어 넣어주세요. 김치 국물도 적당히 넣어주면 좋아요. 콩나물은 해열과 기침에도 좋고 다이어트에도 좋다네요. 간장 넣고 팔팔 끓으면 콩나물 2줌, 양파 반 개, 다진 마늘 툭 넣고 팔팔 끓여주세요. 저는 이거 먹고 기침 뚝 떨어졌어요. 눈 오는 겨울에는 역시 김치 콩나물국이죠. 비린맛 잡아주는 미림 한 스푼 넣어주고 액젓과 고춧가루로 간해주세요. 고춧가루는 색감이 예뻐져서 좋아요. 모두들 감기 조심하고 오늘도 맛좋아하세요.